ఒక స్మాల్ కామెంట్ నా ఫస్ట్ బల్క్ ఆర్డర్ అవుతుందని అస్సలు అనుకోలేదు. హే హాయ్ వెల్కమ్ టు మెమరీ నెస్ట్. నేను పోస్ట్ చేసిన బ్యాడ్జెస్ వీడియోకి కొన్ని కామెంట్స్ వచ్చాయి అండ్ అందులో ఒక కామెంటే ఐ వాంట్ బ్యాడ్జెస్ ఫర్ మై స్కూల్ అని. Then I reached out to that person and got to know ma'am is a principal of Vidyadeep English Medium School and I'm so glad that my first bulk order school badges avvadu. Ma'am shared their school logo and requested 7 types of badges design కావాలి అని. అందులో 4 స్క్వేర్ షేప్లో 3 సర్కిల్ షేప్లో కావాలి. ఈచ్ డిజైన్కి 10 బ్యాడ్జెస్. సో టోటల్లీ 70 బ్యాడ్జెస్ రిక్వైర్మెంట్ ఉంది అన్నారు. మీకు అనిపించవచ్చు 70 బ్యాడ్జెసే కదా బల్క్ ఆర్డర్ అంటున్నావు ఏంటి అని. బట్ బిజినెస్ స్టార్ట్ చేసిన 15 డేస్లోనే ఒక సింగిల్ వీడియో చూసి నన్ను ట్రస్ట్ చేసి ఇచ్చిన ఫస్ట్ బల్క్ ఆర్డర్ కాబట్టి ఇట్స్ వెరీ స్పెషల్ టు మీ. ఇట్ టుక్ మీ హాఫ్ డే టు డిజైన్ 7 బ్యాడ్జెస్. బ్యాక్గ్రౌండ్ ఫాంట్ కలర్ ఏది రిపీట్ అవ్వకుండా ఉండడానికి ట్రై చేశాను. మ్యామ్ కి శాంపుల్ డిజైన్ సెండ్ చేశాము అండ్ దెన్ మ్యామ్ కన్ఫర్మేషన్ ఇచ్చిన తర్వాత ప్రొసీజర్ అనేది స్టార్ట్ చేశాము. ఇన్ దిస్ హోల్ ప్రాసెస్ మై హస్బెండ్ హెల్ప్డ్ మీ ఎ లాట్. ఇద్దరం చాలా హ్యాపీగా విత్ సో మచ్ లవ్ అండ్ కేర్ బ్యాడ్జెస్ ప్రిపేర్ చేశాము. మెమరీ నెస్ట్లో మీకు ఎలా కావాలి అంటే అలా డిజైన్ చేస్తాము. డిజైనింగ్కి సపరేట్ ఛార్జెస్ అనేవి ఏమీ ఉండదు. జస్ట్ షేర్ యువర్ ఇన్పుట్స్, ఐ విల్ టేక్ కేర్ ఆఫ్ ది రెస్ట్. మీరు కూడా ఇలా మీ స్కూల్ బ్యాడ్జెస్, ఆఫీస్ ఈవెంట్స్ ఆర్ స్పెషల్ అకేషన్స్కి న్యూ లుక్తో కస్టమైజ్ చేసుకోవచ్చు. సో ఫీల్ ఫ్రీ టు రీచ్ అవుట్ టు మెమరీ నెస్ట్. చూసారా అవుట్కమ్ ఎంత బాగా వచ్చిందో? ఆఫ్టర్ ఐ సెండ్ దిస్ పిక్స్ టు మ్యామ్, జస్ట్ లిజన్ హౌ షీ రియాక్టెడ్. వావ్, చాలా బాగున్నాయండి. మన కస్టమర్ దగ్గర నుండి ఇలా రెస్పాన్స్ వస్తే ఎంత హ్యాపీగా ఫీల్ అవుతాం కదా. ఈచ్ బ్యాచ్ లుక్ సో ప్రీమియం అండ్ గ్యావ్ ఎ ఫ్రెష్ లుక్. వి ప్యాక్డ్ ఎవ్రీ బ్యాచ్ సేఫ్లీ ఇన్ సెపరేట్ జిప్లాక్ కవర్స్. కేర్ఫుల్గా ప్యాక్ చేసి డిటీడీసీకి డెలివరీకి ఇచ్చేసాము. మీరు నమ్ముతారో లేదో, విత్ ఇన్ 24 అవర్స్లో ఇట్ రీచ్ ఫ్రమ్ హైదరాబాద్ టు వెస్ట్ గోదావరి. హర్ ఫీడ్బ్యాక్ జస్ట్ మేడ్ మై డే. Hello dear, good afternoon. I have received all the stuff. They are looking amazing. I'm so glad you liked our badges. Also, I'm really happy that I got to know such a sweet person like you, ma'am. This is the story of my first bulk order. Thank you for watching. Follow for more.